ให้ยายครับ หวานขึ้นพะนะ โอ้โห น้องอ๊ะอาย สิบ่ให้พ่อๆ แม่ๆ เอฟซี แฟนคลับ ฮักน้องได้จั่งใด มื้อนี้เดินทางไปที่งานเทศกาลอาหารอีหยังจักอย่างนี่แหละ ไปพบไปพ้อผู้เฒ่าคนหนึ่งหรือแม่เฒ่าคนหนึ่งนั่งอยู่ข้างทางกำลังมาขอเงินอยู่ คันสิว่าแล้วคนยากไร้นะ คนทุกข์คนยากไปขอเงินกินข้าวกินน้ำ คนอื่นเดินกาย แต่ว่าอ๊ะอายเฮ็ดบ่ได้ หยุดควักเงินในกระเป๋าไปมอบให้ แบบนี้แหละ เอฟซี แฟนคลับต้องการศิลปินจั่งซี้ล่ะ สบายดี เอฟซี แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ก่อนสิหลับก่อนสินอนกะย่องเข้ามาเบิ่งช่องเจเว้าลาวจักคราวหนึ่งกะดีใจท่านผู้ชม หาก็ไปหาปูหาปลามามื้อนี้ โอ้ย ทุกคนเอ้ย บ่ได้จักโต ได้แต่หน่อมาประมาณ 3-4 โลนี่แหละ เพราะว่าเฮาไปเนี่ย เฮาไปหาหน่อก่อน น้ำใสแล้ว แต่ว่าน้ำขึ้นสูงแฮงแฮง น้ำขึ้นสูงสูง แต่ว่าใส แต่บัดนี้น้ำขึ้นสูงแล้วมันมาท่วมป่าหญ้าเด้ บัดนี้ป่าหญ้า ความกว้างของป่าหญ้านี่ 2-3 เมตร ปลามันเลยอยู่ในตาฝั่งพุ้น เฮาบ่สามารถบุเข้าไปดำเข้าไปได้ ก็เลยว่าเอาไว้มื้อหน้า สิย้ายหม่อง มื้ออื่นมื้อฮือนี่ไปหม่องใหม่ หม่องที่เขาเจ้าก่อต้านเจือน มีหมากหิน บ่มีหญ้าขึ้น ปลาอยู่แน่นอน เดี๋ยวอีก 2-3 มื้อสิถ่ายมาโชว์เด้อ เอฟซี แฟนคลับเด้อ เดี๋ยวไปติดตามเรื่องนี้ซะก่อน เกี่ยวกับน้องที่ บ่แม่นน้องที่นะ น้องอ๊ะอาย มื้อนี้ก็งานของบอสนก พงศกรหั่นละ งานของอันนา แบรนด์ของลูกชาวนาแบรนด์ ทั้งพ่อทั้งลูกทั้งย่านุ ก็สิได้เข้าไปสร้างสรรค์ผลงานให้กับบรรดาคนอยู่ในงานนั้นได้รับชมกันซั้นดอก ท่านผู้ชมเอ้ย แล้วบัดเนี่ย อ๊ะอายแต่งหน้าแต่งตาแล้ว ข้อยคิดว่างานน่าจะอยู่ใกล้ๆ กับบ้านแหละ ได้ยินว่าอ๊ะอายย่างไปเด้ เดินไป บ่แม่นว่างานอยู่วัดใกล้บ้านอ๊ะอายนี่ซ้ำบ่ หม่องที่เขาเจ้าจอดรถ ขบวนรถเสียงวิหคแต่ละเทื่อน่ะ แม่นบ่ คันว่าเอฟซีอ๊ะอายอยู่ให้คอมเมนต์มาบอกเลยเด้อ แล้วบัดนี้ อ๊ะอายไปฮอดหน้างานแล้ว ไฟแสงสีเหลื่อมระยิบระยับ อ๊ะอายก็กำลังเดินเข้าไปสิไปซอกซื้ออาหงอาหารนะ ไปซอกเลือกเอาอาหงอาหาร แต่ว่าอ๊ะอายย่างผ่านไป ไปเห็นผู้เฒ่าคนหนึ่ง เพิ่นนั่งขอเงินอยู่นะ เพิ่นนั่งขอเงินอยู่ คนอื่นนี่ย่างผุดพ่านย่างกายไปกายมา แต่ว่าอ๊ะอายเฮ็ดบ่ได้ อ๊ะอายอดใจบ่ได้ ย่างกายไปปุ๊บ กายไปประมาณสองก้าว อ๊ะอายย่างกลับคืนมาทันทีทันใด ควักเงินเอาวางใส่ในขันของผู้เฒ่าคนนั้นหั่นน่ะ ท่านผู้ชมเอ้ย ซึ่งเอฟซีแฟนคลับเห็นแล้วยิ่งฮักอ๊ะอายหลายขึ้นกว่าเก่า ยิ่งชอบอกชอบใจ ยิ่งมักอ๊ะอายหลายขึ้นกว่าเก่า จากคนที่บ่เคยมักอ๊ะอายก็สิหันมามักอ๊ะอายเพราะโตนี้แหละ อ๊ะอายเฮ็ดบ่ได้เพื่อสร้างภาพเนาะ แต่อ๊ะอายมีภาพจำสมัยก่อนตอนตัวเองยังเป็นเด็กน้อย ความขัดสน ความขลาดเขิน บ่มีเงินซื้อข้าวซื้อน้ำ มันเป็นแนวใด อ๊ะอายฮู้ อ๊ะอายเคยผ่านมาแล้ว เพราะฉะนั้นอ๊ะอายจะบ่ยอมเดินผ่าน จะบ่เลื่อนผ่านเด็ดขาด เมื่อเห็นคนทุกข์คนยาก ในเมื่อตัวเองได้มายืนอยู่ระดับสูงกว่า มีโอกาส และพอมีเงินมีคำหลายกว่าเขาเจ้า อ๊ะอายจะบ่คิดเสียดายเงินเลย ควักให้ทันทีทันใด เงินทุกบาททุกสตางค์ที่พ่อๆ แม่ๆ โอนมาให้เป็นมาลัย คนละเล็กคนละน้อย มาสังเกตเบิ่ง อ๊ะอายบ่ได้เอาไปใช้จ่ายแบบฟุ่มแบบเฟือย บ่ได้เอาไปใช้จ่ายแบบสุรุ่ยสุร่าย แบบบ่มีเหตุบ่มีผล อ๊ะอายหนึ่งแหละเอาไว้ซื้อเฮือนซื้อแล้ว อันที่สองเอาไว้ซื้อดินซื้อแล้ว อันที่สามเตรียมเอาไว้ซื้อรถ ยังบ่ทันพอเทื่อเนี่ย อันที่สี่นี่ก็นอกจากซื้ออยู่ซื้อกินแล้ว เอาไว้ช่วยเหลือคนอื่น เอาไว้แบ่งปันให้กับคนอื่น เงินที่อ๊ะอายเอาไปให้คนมาขอเงินคำกำแก้วมื้อนี้นะ ผู้เฒ่ามื้อนี้นะ ได้มาจากส่วนหนึ่งของพ่อๆ แม่ๆ เป็นร้อยเป็นพันคนที่ออกมาเทื่อละเล็กละน้อยหั่นแหละ ท่านผู้ชมเอ้ย รายละเอียดจะเป็นแนวใด ภาพบรรยากาศจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้ก่อน ขออนุญาตเจ้าของคลิปคือเสียงวิหคเด้อ เพจหลักเด้อ สิ่งที่ข้อยอยากจะนำเสนอคือนำเสนอความดีความงามของน้องอ๊ะอาย เฮ็ดดีขนาดนี้ พวกเฮาต้องนำเสนอข้ามของมาทางฝั่งเวียงจันทน์พี้ ให้เอฟซีแฟนคลับอยู่ฝั่งนี้ได้เห็นนำกัน ไปชมแล้วมาพ้อกันในช่วงต่อไป นี่นะ ไดโนเสาร์ ไปหาแนวกินครับพี่น้อง ไม่มี มีแต่เงินสด มันก็ได้ ว่าไหม พี่มีเงินสด มีอยู่ 40 ขอให้ยาย ให้ยายครับ ครับผม เดินงานนะครับผม เพิ่นหิวข้าวพี่น้อง เพิ่นหิวข้าวครับ หิวข้าว กินอะไรนะ อะไรนะ ไม่รู้จะกินอะไรนะ ไม่รู้จะกินอะไร เดินเข้าไปคือคนเยอะมาก เออ วันนี้เรามีผู้ติดตามด้วย ไปทางไหน ก็ป้อม มาดูก่อน ป้อมไพร่ปอน ป้อมไพร่ปอน ซูชิไหมคะ พี่สาวหนูอยากอายอะ อะไรนะ หนูอยากอาย หนูอยากอายเขานะ ยาย เห็นบ่ล่ะ พ่อพ่อแม่แม่ เอฟซี แฟนคลับ พวกเจ้าเห็นแล้วบ่ บ่แม่นว่าอาอายสร้างภาพใด บางคนสิว่า โอ้ย สร้างพงสร้างภาพ บ่ได้สร้างภาพ คนที่บ่เคยทุกข์บ่เคยยากจะบ่ฮู้ น้องเคยทุกข์เคยยากมาแล้ว น้องเข้าใจดี ในเมื่อน้องเห็นคนทุกข์คนยากมานั่งขอเงินแนวนั้น น้องบ่สามารถเลื่อนผ่านไปได้ อันนี้คือน้องได้มาตั้งแต่จิตสำนึกของน้องยังน้อยๆ พุ้นน่ะ อาอายน่ะ คนเพียงแต่ 13 ปี จิตสำนึกดีขนาดนี้ พวกเฮาสิบ่พากันสนับสนุนบ่ ทุกคน อันนี้แหละเป็นสาเหตุหลักที่เฮ็ดให้เจบ่าวลาวนี่หยุดเฮ็ดคลิปทำข่าวเกี่ยวกับคนอื่นไป แล้วหันมาเฮ็ดคลิปทำข่าวเกี่ยวกับอาอายเป็นหลัก แล้วก็น้องธิดาลาว สำหรับคนอื่นนี่ สำหรับข่าวๆ อื่นก็ คันว่ามันพ้นเด่นก็จึงเฮ็ด คันบ่พ้นเด่นก็เฮ็ด ติดตามที่สองคนนี่แหละ คือมันเห็น คือเห็นคนอายุส่ำนี่น่ะ เขาเจ้ามีแนวคิดขนาดนี้น่ะ คือเฮายังอึ้ง เฮาคนอายุหลายปานนี้ เฮาก็ยังอึ้งน่ะ อึ้งในความคิดความอ่าน ก็อาจจะเป็นเพราะสถาบันครอบครัว บ่ว่าจะเป็นครอบครัวของย่าลำ พ่อนัท บ่ว่าจะเป็นครอบครัวของพ่อนก พงศกร และครอบครัวเสียงวิหค บ่มเพาะ ฝึกฝนหล่อหลอม สั่งสอนมาดี จึงเฮ็ดให้น้องอาอายมายืนอยู่จุดนี้ และกลายเป็นคนดีของสังคมได้ ยกโป้ให้เลย เป็นแบบอย่างของสังคมแบบนี้ตลอดไปเด้อ อาอายน้อย สกุณพร สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน หนึ่งไลค์ หนึ่งแชร์เท่านั้น กดติดตามให้พร้อม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ เดี๋ยวพ้อกันคลิปหน้า ตอนที่น้องอาอายขึ้นบนเวที ว่าออร่าจะจับ เอฟซี แฟนคลับจะหลายขนาดใด เดี๋ยวพ้อกันใหม่ในคลิปต่อไป สบายดี